그런 애들이 있잖아요. 막 과방에 불 안 끄고 가고 막 그런 애들이 있단 말이에요. 선풍기 안 끄고. 그쵸. 그런 친구들이 있어요. 근데 요즘에는 다 이상학번들이 쓰니까 100%다 그 이상학번 짓이란 말이에요. 그래서 이제 이 친구들 정말 잘못 배웠구만 하고 이제 혼자 이제 생각하는 그런 거죠. 혼자만? 네, 표현은 안 하는 거죠. 오케이. 전 또 이상학번 중에 선풍기 안 끄고 간 사람 누구지? 아니, 이렇게 한다는 줄. 아니 저 누구니? 그냥 궁금해서 그래 이런 건데. 아니 저 꼰대 아니신 거 맞죠? 저 진짜 꼰대 아닙니다.